আসসালামু আলাইকুম, this is Taher. So, কিতা কররা সব, ভালা আছইন নি? সো, ঈদ মুবারক এভরিওয়ান। সো, আজকে নিউ একটা ভিডিও লইয়া আপনার সামনে হাজির অইলাম। সো, আজকের ভিডিওর টপিক অইলো গিয়া আজকে আমি ঈদর দিনটা কিলা কাটাইছি আপনারার লগে শেয়ার করমু। সো, আপনারা লগে থাকবা ভিডিওর শেষ পর্যন্ত আশা করি। সো, অউ অইলো আমরার বাসা। সো, আমার বইনে এখনো গোসল করিয়া তাইন পুরা রেডি। সো, আমি এখনো গোসল করছি না। সো, আশা করি গোসল করিলাইমু কত সময়ের ভিতরে। সো, খুব সকাল অখন, চাইরাম একটু বাদে গোসল করতাম। সো, আপনারা আশা করি লগে থাকবা আর দেখতে থাকবা ভিডিওটা যে আমি কিতা কিতা করি। আর অউ অইলো আমরার বাসার রাস্তা। সো, রাস্তাত বর্তমানে মানুষ নাই, কারণ সকাল 6টা প্লাস বাজে মাত্র। সো, তার লাগি মানুষজন একবারে কম। সো, আশা করি আপনারা ভিডিওর লগে আছইন আর দেখতে থাকবা ইনশাআল্লাহ। সো, বর্তমানে আমি যাইমুগি গোসলো গাইস। সো, গোসল থাকি আইয়া রেডি অইয়া আপনারার লগে মাতর। সো, দেখতে থাকবা। সো গাইস, বর্তমানে আমার গোসল শেষ। সো, গোসল করিয়া পাঞ্জাবি পিনছি, জায়নামাজ লইছি। সো, অখন বারই যাইমু। সো গাইস, আমার বন্ধু সনি আহমেদ, তাইন আইছইন আমারে জামাতো লইয়া যাইতা। সো, তাইনর লগে অখন জামাতো যাইরাম। সো, আমরার জামাত প্রায় শেষ। সো, মুসল্লি অকল বারই যাইরা, সবে সবর লগে কুশল বিনিময় কররা। সো, আপনারা দেখতা পাররা আমরার মসজিদর এরিয়া। সো, আসলে খুব সুন্দর আর কি। আমরার মসজিদ নতুন করি সাজানি অইছে। সো, সবে ভিডিওর লগে থাকউক্কা। সো, অখন মসজিদর ভিতরে আছি। সো, সবর লগে কুশল বিনিময় করলাম, ইমাম সাব, মুয়াজ্জিন সাব, প্রায় আমরার এই এলাকার ভাই ভাতিজা সবর লগে কুশল বিনিময় করিয়া অখন গাইস যাইমুগি বাসাত। সো, আপনারা ভিডিওর লগে থাকবা আশা করি, আর ভিডিওটা এনজয় করবা। সো গাইস, আপনারা দেখতা পাররা যে আমরার এলাকার সব ভাই ভাতিজা, চাচা যারা আছইন, তারা সবে সবর লগে কুশল বিনিময় কররা। আসলে ঈদর দিন একটা শান্তির দিন, আর আমরার সবচেয়ে খুশির দিন। সো, তার লাগি আমরা একত্রিত সব। সো গাইস, বর্তমানে জামাত পড়ি আইছি বাসাত। বাসাত আইয়া অখন প্রথম কাজ আম্মার আব্বার গেছ থাকি সালামি লওয়া। সো, দেখি সালামি দেইন নি আম্মা। সো গাইস, অখন আমি আব্বা আম্মার গেছ থাকি সালামি লইয়া বারইছি। সো, আব্বা আম্মা আইজকে বাক্কাটাও সালামি দিলাইছইন। সো, আরো বেশি খুশি লাগে সালামি পাওয়ায়। অখন গাইস, আমার সব বন্ধু বান্ধবরে দাওয়াত দিছলাম আমার বাসাত আওয়ার লাগি। সো, তারা আইছইন, বাইক দেখতা পাররা, সবে আইছইন বাইক লইয়া। সো, সবে বইয়া অখন আড্ডা দিরাম। আড্ডা দেওয়ার পরে আমরা কিছু খাওয়া দাওয়া করমু আমার ঘরো, খাওয়া দাওয়া করিয়া এরপরে তারা তারা যাইবাগি তারার বাসাত, কারণ ঈদর আগর দিন রাইত কেউরও ঘুম অইছে না, সবে গিয়া ঘুম দিবা। সো, আমি একটা ঘুম দিমু আশা করি। সো, ভিডিওর লগে থাকবা। আপনারা কিছু নাস্তা দেখতা পাররা গাইস। সো, আমার আম্মায় আমার বন্ধুদের লাগি বানাইছইন এগুন। সো, আমরা অখন একলগে খাইমু, খাওয়া দাওয়া করমু, একটা আড্ডা দিমু। আড্ডা দেওয়ার পরে যাইমুগি আর কি যে যার যার বাসাত। So guys, thank you সবরে ভিডিওর লগে থাকার লাগি শেষ পর্যন্ত। আজকে দেখতে দেখতে আমরা ভিডিওর একদম শেষ পর্যায়ে আইছি। সো, অখন সবে নাস্তা করিয়া যার যার বাড়ি যাইবাগি। আজকে আর কুনু প্ল্যান নাই আমরা বারনির, কারণ গতকাল রাইতকে ঘুম অইছে না, আজকে ঘুমাইমু, আগামীকালকে বারইমু ইনশাআল্লাহ। নেক্সট ব্লগো পাইবা যে কিলা কিতা করলাম। সো, ভিডিওটা ভালা লাগলে সবে সাবস্ক্রাইব করবা আমার চ্যানেলটা, like, comment, share দিয়া পাশে থাকবা ইনশাআল্লাহ। পাশে থাকলে পাশে পাইবা। Common dialogue. So, ভালা থাকবা সব।